গফর গরি ধরিয়েরে, দফর গরি ফেলাইবো, লাইল্লা ফেস মারিয়েরে, ফেডা গালি ফেলাইবো। 2.5 মাসত আঁই কি হাই? ডেইলি এক ডজন ডিম, সিদ্ধ ডিম, কুসুম সহ, এক ডজন কলা, 20 খেজুর, মুরগির ব্রেস্ট পিস চাইরগো, এই অনর তরমুজর তিন ভাগর এক ভাগ, ফান্তা বাত্তি, আলু ভর্তা দি, ঠিক আছে, ফত্যেক বেইন্না ফজরত উডিয়েরে, উগ্গো পিনাট মিল্কশেক বড়, আপেল, আঙ্গুর, ইন অইলদি স্ন্যাক্স আঁর। ইয়া ছাড়া breakfast, lunch, dinner তো আছে, এল্লে দেরি। মাইল্লা ফিরা অনে তো লেট করে 2 ঘন্টা, আর কতক্ষণ পর সিনেমা শুরু অই যাইবো। আঁই ঢাহাত কিয়রে সুদানি ফোয়া হইলে হইবো দে গাইল দিয়ে। কিন্তু আদতে সুদানি মানে তো বালা বন্ধু এনা। আঁরারে টিঁয়া দিবো কিনা বুঝ গরো নাকি? টিঁয়া দিয়ুম, টিঁয়া দিয়ুম, তুই আঁর ফোয়া ন নাই, আঁর ছোড ভাই, আঁর বন্ধু, আঁরার এক লগে থিয়েটারর মধ্যে হাজ গইজ্জি, বহু ডইল্লা স্মৃতি আছে আঁরার লগে। বাদ দিলান আব্বারে? বেশি গোস্সা, ন হাইবো বলে। ন হাইলে বালা। আইজকাইল আঁই আইলে এংকা গরো, আগর ডইল্লা দিন ন ফারো, আঁই তো বুঝির বিয়াগিন। অনে ঘরত যন গই, যন। কিয়া? ঘরত কা যার? ঘরত কা যার? ডরর দে না? এই সর, তাইলে আল্লাহ আছো না। বলি খেলা ইবা আঁরার ঐতিহ্যবাহী এবং ইবার লগে আঁরার শৈশব, কৈশোর, যৌবন বহুত কিছু জড়িত। তো এইসব স্মৃতি তো আছিলই। তো পাশাপাশি যেহেতু চট্টগ্রামের গল্প, যেহেতু চট্টগ্রামেরই বিয়াক কিছু এবং ডিরেক্টর থেকে শুরু করে বিয়াক কিছুই, অ্যাক্টর অ্যাক্ট্রেস তো বটেই, তো এক্কানা অন্যরকম উত্তেজনা তো হাজ গইজ্জেই স্বাভাবিকভাবে। উগ্গা ডায়লগ হন যাইবো কিন্তু। বজা হাই ন ফারিলে দে কিত্তাম? বজা হাই ন ফারিলে জিতুম না দফের গের লগে। ভাইগিন অনরা যাইয়েনে চাইয়ন। না, আঁই নাসির ভাইরে বলি ইবে কিন্তু আঁই ঢাকা international film festival দেইক্কি। গল্প ইবার মধ্যে আসলে অসম্ভব মগ্নতা বেশি, প্রচণ্ড। এটা সবচেয়ে বড় ডায়লগ অইলদি, সবসময় বেশি ডায়লগ অইলদি সাগরর দৈর্ঘ্যের। তো এটার ভিতরে এই মানুষ সাগরর মতো বিশাল বিশাল মানুষ এখন তারার অনেকক্ষণ বাদে বাদে এক্কান ভাব বিনিময় গরে। তে ইবে আসলে খুবই গভীর উগ্গা বিষয়, যার ফলে ইবে Busan international film ফেস্টিভ্যালর মধ্যে প্রাইজ পাইয়্যে, ফার্স্ট প্রাইজ পাইয়্যে। কিন্তু আঁত্তে নাসির ভাইরে লাগে দে, নাসির ভাই তো মোটামুটি মনে গরন দে অনরা দেইক্কন, মাদ্দাঙ্গা ফাটা টিঁয়া পয়সা কিছু ন দে। এডে যাই এর এইল্লা এক্কান স্থির মানুষ, বালা মানুষ অই হারা গেল, তাতে কিন্তু হারাপ লাগি ভাই। আঁরারে টিঁয়া দিবো কিনা বুঝ গরো নাকি? টিঁয়া দিয়ুম, টিঁয়া দিয়ুম, তুই আঁর ফোয়া ন নাই, আঁর ছোড ভাই, আঁর বন্ধু, আঁরার এক লগে থিয়েটারর মধ্যে হাজ গইজ্জি, বহু ডইল্লা স্মৃতি আছে আঁরার লগে, এবং ইতে ভালো অভিনয় গরে, ইতে খুব ভালো অবস্থানর মধ্যে আছে, অনরা জানন। টিঁয়ার পয়সা কিন্তু তোরে ফরে দিয়ুম, দেহা যাক। নাসির ভাই শুধু বন্ধু বুলি হইয়্যি, হয়তো থিয়েটারর সহযাত্রী বুলি হইয়্যি, উনি কিন্তু মানে আমাদের টিচার। বলির মধ্যে নাসির ভাই যিয়ান গইজ্জে, নাসির ভাই হনো অতি অভিনয় ন গরে, নাসির ভাই দুগো ছোড অ্যাঙ্গেলে হতদিন চোগর হাজ দিয়ে দে, যিয়ান খুবই আন্তর্জাতিক মানর অভিনয় এক্সপ্রেশন বা বড় অভিনেতা অকল যিয়ান গরিত ফারে। না, আর আঁই ও দুগো শট দেখি আঁই তা হইবার দা, ইয়া গরন যে প্র্যাকটিস গরির, ইবা মানে কেনে দিয়ুম? মানে এই জাগার মধ্যে ক্যামেরা গরন, চোখান জাস্ট এক্কান গরি নাড়াইয়ুম। কিন্তু যারা আঁরা নিয়মিত অভিনয় গরি ইদানিং, তারা কিন্তু বুঝি কোন শট দিবাল্লাই কতক্ষণ অভিজ্ঞতা বা মুন্সিয়ানা লাগে। মানা গইল্লে আর ন আইস্যুম হনো দিন, হনো দিন। মানা গইল্লে আর ন আইস্যুম হনো দিন, হনো দিন। আইএলটিএস। আইএলটিএস নান গরি 2 মাস আঁত্তু আগদ্দি চিটাগংয়ান ভাষা আবার শিখান ফইজ্জে, কারণ গোল গোল গরি হইতাম। CILTS. Local ভাষা ইনলা গরি তো আঁরা হইত ন ফারি, আঁরা শহরত যেইনলাই যেইন হই না, ইংলিশ মিডিয়ামত ফইজ্জি, নইলে বাংলা মিডিয়ামত ফড়ি, যেডে ফড়ি, এক্কানা অইলেও চেঞ্জ অই যাগই। এতল্লাই ওই লোকালিটি বা আনিবাল্লাই আঁরাত্তুন 2 মাস ল্যাঙ্গুয়েজ ট্রেনিং গরন ফইজ্জে। সো এহন আবার আঁরা ফরাই গিয়ি, তে যদি ইন্টারভিউ ইবা লইতাম, তাইলে আরো ক্লিয়ার গরি হইতাম। আইএলটিএস কঠিন না সিএলটিএস কঠিন? সিএলটিএস অবশ্যই কঠিন। অবশ্যই। অবশ্যই কঠিন। অবশ্যই কঠিন। এই সিনেমা এত চ্যালেঞ্জিং, লুঙ্গি ফরন, সাত-আট লেয়ার, আঁই তো এক্কানা স্কিন ব্রাইট। ওকে জাইল্লার ফোয়াত্তু যেইন লন ফরিবো, এইল্লা ক্রাইটেরিয়া কিন্তু আঁত্তু ন আছে, কিন্তু আঁই হইত ন ফারি কিল্লাই, ইকবাল ভাই হদ্দে ইবাই আঁর সাথী। আঁই এক্কা ডরাই গেলাম ফইলা দিন। তো এই আগত্তে আগত্তে পরিচয় আছিল, ইতারা ন থাইলে আঁই হনোদিন হামেও গরি ন ফারিতাম। কিন্তু ইতারাল্লাই বেসিক্যালি আঁর হনো ক্রেডিট নয়, ইতারা আঁরে যেইল্লা গইত্তো হইয়্যে আঁই এইল্লা গইজ্জি, আঁই আসলে ন জানি কেন গইজ্জি। ভালো, খুব ভালো। আর গইরগি এই সিনেমা? আঁরা বহুত ভালা মজা গইরগি, গুড ভালা টাইম স্পেন্ড গইরগি, ইয়ান এরি। মাইল্লা ফিরা, কুড়ি কুড়া, মানে বজা। বজা, ইয়ান তো হঠিন হঠিন শব্দ এগুলা। থাইকতাম ন গরত, যাইমগই। হ্যাঁ, যাইমগই। ইয়াং মানুষ উগ্গা তো বহুত শক্তি, তিনবারর চ্যাম্পিয়ন, আর উগ্গা বুড়া দুর্বল বুঝা যার, ডিম হাইত ন ফারে, অভাবী মানুষ, আর উগ্গা ডঁর মানুষ, ইতা এক বৈঢাত 17ওয়া 18ওয়া ডিম হার, হ্যাঁ, হইতরর বাচ্চা হার, আরেকজনর তো কিছু নাই, সব বুঝা যার দে ইবা উগ্গা অসম প্রতিযোগিতা, বুঝছন না? তো স্টোরি ভাই, যে উগ্গা বুড়া মাইনষে কিল্লাই, ইতার তো কি মাথা হারাফ অইয়ে, ইতা উগ্গা তিনবারর চ্যাম্পিয়নর লাই বারবার ইতারে জ্বলার, আমরা বলি কি জ্বলার দে, মানে ওকে খেপাচ্ছে, বুঝছেন? তো সেটাই হচ্ছে মূল কাহিনী। হ্যাঁ, অবশ্যই চট্টগ্রামের বলি খেলাকে কেন্দ্র করে। আমাদের মনে করে আমাদের ছোটবেলায়, এটা 90-এর দশকের গল্প, এটা আমরা সরাসরি বলি না, কিন্তু এটা ক্লু। এটা যদি কেউ দেখে, খেয়াল করে দেখা যায়, কিন্তু ভিসিআর দেখা যায়, কাশেম মালার প্রেম দেখা যায়, ওদের যে কাপড় চোপড়, অ্যাটিটিউড, সব কিছু 90s। Banshkhali যে লোকেশনে আমরা শুটিং গইরগি, এন্ড বাংলাদেশর কেন পৃথিবীর হনো ক্যামেরা, হনো ক্যামেরাম্যান হনোদিন ন যায়। তো এইল্লা উগ্গা জাগাত যিবাত যাতে অনে গাড়িত বই থাইলে হতক্ষণ বাদে অনর মাথা লড়ি যাইবোগই। 1 ঘন্টা অইলে বই থাকা ফরে। এইল্লা এক্কান জাগা, কিন্তু অদ্ভুত সুন্দর জাগা। লাইল্লা ফেস মারিয়েরে ফেডা গালি ফেলাইবো। বলে ও ভাই হাম নইবো, হলো ততে লাগিবো। বলে ও ভাই হাম নইবো, হলো ততে লাগিবো। হল জানিলে বনরাতি দফর গরি ফরিবো। হল জানিলে বনরাতি দফর গরি ফরিবো। আঁই আসলে হনো সমত রিয়েলি তো বলি খেলা নয়, কিন্তু আঁই বলি খেলা চাই, জব্বর আঁই বলি খেলাত গেই চাই। তবে আঁরা এই সিনেমার গরিবার সমত আঁরার কিছু বলি আইস্যিল, তারা আইয়েরে আঁরারে শিখাইয়ে, এনগরি বলি খেলা ফরিবো, অনগরি বলি খেলা ফরিবো। তো এতে বলি খেলার সমত আঁই মোটামুটি 7 কেজিত্তুন 8 কেজি বাড়াই 2.5 মাসর ভুতর, হালি সিনেমা ইবা গরিবার লাই। আঁরে যে কোচ আইস্যিল বলি শিখাইবার লাই, তে আঁরে ফইল্লে হদ্দে অনে তো বলি টলি ধইজ্জুম ফানলার। একদিন না হদ্দে আঁই বলি ন ধরি। এহন তে আঁরে দুয়ো তিন্নো ফেঁচ শিখাইল। ফেঁচ শিখাইবার ফরে আঁই তেরে একদম জবর গরি ধইল্লাম। ধরিয়েরে বাঁধি রাইক্কি, এহন কোচরে বাঁধি রাইক্কি। কোচ হদ্দে ভাই ছাড়ো, ছাড়ো, হদ্দে আচ্ছা ঠিক আছে, হদ্দে অনে শক্ত আছো না, হদ্দে আইয়ো। হদ্দে অনরে উগ্গা অফার আছে। হদ্দে কি? অনে সামনর বছর বলি ধরিবেন না, আঁই অনরে শিখাইয়ুম। হদ্দে ভাই, আর তো আঁই ফড়াশোনা গরি, আঁই অভিনয় লইয়েরে, ফিল্ম লইয়েরে, বেক সিনেমা লইয়েরে ফড়াশোনা গরি দেশর বাইরে। আঁই যাইমগই এডে আবার, কিন্তু আঁই দেশর টানে এডে আইস্যুম আবার বারবার, বলি খেলা হাইয়ুম, চাইয়ুম। আর যদি আঁত্তুন বলি খেলন ফরে দে অয়, বলি সিনেমার লাই, ঠিক আছে না? ডিরেক্ট জব্বর বলি খেলাত যাইয়েরে খেলা হাইয়ুম, অসুবিধা কি? হ্যাঁ। আর ইবা শিষ্য আছে তো, ইবা আঁর আবার শিষ্য, ইবা আঁত্তু বলি খেলা শিখে দেরি। ইবা অনরার ছবি, ইবা চিটাইঙ্গা ভাষার ছবি, চিটাগংর ছবি, ইবার বেগ্গুন অভিনেতা অভিনেত্রী 100% চিটাইঙ্গা। আইইএলটিএস মানে International Chittagonian Language Testing System পাশ করে প্রতিটা অভিনেতাকে নেওয়া হয়েছে। সারা বিশ্বের সম্মান পাইয়ে, অনরাও সম্মান দিবেন, ইবা অনরা নিজেদের ছবি মনে করি চাইবেন, তাহলে আঁরা খুশি। আঁরার চিটাইঙ্গা দর্শক অক্কলর ক্লাস আছে, আঁই জানি। তো অনরা আইয়ুন, অনরা বলি চাইলে হয়তো অনরার হাছে অন্যরকম টেস্ট লাগিত ফারে। অনরা ভালা থাইক্কুন, সুস্থ থাইক্কুন, অনরা বলি চাইতো আইয়ুন, ভালা লাগিবো আশা গরি। অনরা বেকে বলি চাইবার লাই আইস্যুন। আই যাইবান গই, আঁরার দেশর সিনেমা, আঁরার দেশরে রিপ্রেজেন্ট গরি আইস্যে বিভিন্ন জাগাত, দেশর বাইরে, গোটা পৃথিবীত। অনরা চাইবান, অনরা মজা গরিবান, অনরা বুঝি, অনরা যদি চাইতো আইয়ুন অনরার সিনেমা, তইলে অনরা নিজরে নিজরে নতুন গরি জানিত ফারিবান। 3, 2, 1.